네, 여러분 안녕하세요. 문화 콘텐츠 크리에이터 남시현입니다. 자, 오늘은 최근에 업데이트된 파이널 컷 10.4.9 버전에서 효과음이 재생되지 않는 오류가 지금 있거든요. 그래서 이 오류를 어떻게 하면 해결할 수 있는지 간단하게 알려드리는 시간 가져보겠습니다. Namsion Contents Lab. 자, 지금 이제 파이널 컷 들어오셔가지고 효과음 사용하려고 효과음 폴더 지정한 다음에 재생을 하면은 지금 목록은 나오는데 재생 버튼을 누르면은 소리가 재생이 안 돼요. 이거를 이제 들어보고 우리가 효과음을 추가를 해줘야 되는데 지금 재생이 안 됩니다. 그래서 원래는 이제 파이널 컷이라는 프로그램이 업데이트가 되면은 이 라이브러리가 업데이트가 되고 연결된 폴더들이 전체적으로 업데이트가 되면서 정상적으로 작동해야 되는 게 정상인데, 지금 같은 경우에는 좀 오류가 있다 보니까 뭐 어떤 키프레임에 오류가 있을 수도 있고, 특히 이제 효과음 쪽에서 폴더 지정이 안 돼가지고 새로 고침이 안 되는 이런 현상이 있습니다. 그래서 지금 아무리 재생을 해도 재생이 안 되니까 들어보고 넣을 수가 없는 거예요. 자, 그래서 요거를 간단하게 해결하는 방법 알려드리겠습니다. 자, 이런 효과음이 있다고 할 때 지금 재생 버튼을 눌러도 재생이 안 되잖아요. 자, 그러면은 여기 위에 이런 음원 파형이 있거든요. 이거를 이제 강제로 이런 식으로 이제 재생을 해주면은, 자, 한 번만 이렇게 재생해주면 그 다음부터 다시 이렇게 정상적으로 효과음이 재생되는 모습을 볼 수가 있습니다. 근데 제가 이제 저도 처음에 이런 현상이 있어가지고 이걸로 고쳤었는데 파이널 컷을 종료하고 다시 실행하고 이런 과정을 또 거치다 보니까 똑같은 현상이 계속 지금 발생을 하고 있거든요. 그래서 새로 파이널 컷이 새로 업데이트 버전이 나올 때까지는 당분간은 만약에 효과음이 안 나온다라고 하시면은 그냥 이렇게 원하시는 만큼 이제 뭐 여기에서 일단 재생한 다음에 그 다음에 뭐 이런 식으로 재생해가지고 들어보면서 한 번만 이렇게 작업해주면은 파이널 컷을 종료하기 전까지는 계속 이제 효과음이 나오니까 요 방식으로 여러분들 이제 편하게 활용을 하시면 될 것 같습니다. 자, 오늘 영상 여기까지입니다. 영상이 도움이 되셨다면 좋아요, 구독하기 한 번씩 눌러주시고요. 전 또 다음 영상으로 찾아뵙겠습니다. 감사합니다.